On stage, happy birthday! Happy birthday！恭喜恭喜恭喜 Happy on stage to you！ 嘅氣氛好正啊，好似個大 party 咁。Fantastic! We can't ask for any more. It's really great here. Good evening, ladies and gentlemen. Welcome to the Onstage 25th Anniversary Cocktail Party. Congratulations! Asia Marketing Events Awards 2012 Best Event Production Silver. New Skin Academy. 2012 Best Event Ambience Bronze. Nikon One Launch. 大事好我遇過，大事差見得多，大浪裏最後留低是我。Never stop, never stop, say you pop. Thank you. 祝賀 On Stage 25週年，對業務蒸蒸日上，大家做得開開心心。冠軍即係我哋嘅廚神係邊個啊？明天天使。最受歡迎企業活動司儀大獎2013，各位好朋友。主持做得幾好都好，冇一個好好嘅好似 On Stage 咁嘅平台幫助咧，佢喺出邊可能係一個寂寂無名嘅人。多謝 On Stage 俾到個機會我 ，Thank you。我哋一班候選嘅司儀好興奮，因為好難得有一個獎項係特別去肯定司儀呢個位置。咁希望未來好似 Donna 同 Billy 所講，繼續做好多好精彩嘅 show。我覺得 On Stage 係全香港咧，除咗最好嗰間嘅製作公司之外咧，係真係最尊重司儀，有間司儀房，安排好晒啲嘢食，安排好晒啲嘢飲俾你哋，呢個係一個好 respect 嘅一件事。咁當然亦都要再一次多謝一齊On Stage 所有嘅工作人員，咁啊希望你嘅嚟緊嘅日子咧繼續擴大。其實好開心，今次有機會攞到呢個獎，咁所以我代表大家一齊再一次多謝大家，我哋會繼續努力。Thank you， 多謝。每一次去到會場度見到一個黑色嘅小圍裙寫住 On Stage 嘅咧，咁我就會放心㗎啦。咁因為咧佢哋所有嘢咧都會安排得好好，所以呢度好多謝 Donna 啦，同埋 Billy 啦兩位啦，同埋 On Stage 一班嘅同事，令到我哋每一次嘅工作都 carefree 同埋好開心。其實喺我入行初期，好多謝 On Stage 佢哋俾好多機會我，咁要多謝所有投票嘅朋友，要多謝客戶。Thank you very much， 多謝晒。多謝 On Stage 啦，其實亦都好多謝咧咁多位嘅客戶啦，俾機會我去做 event， 多謝你哋俾咁多機會我去做呢個司儀，多謝晒。好開心，因為頭先我哋好多嘅主持人都話，我哋第一次有呢一個獎係俾我哋嘅，咁啊都要多謝咁多嘅 client 投我哋一票啦。嚟緊嘅日子 On Stage 一定會保證你哋會有更加多 harder， you can have more harder events and annual dinner。其實我自己入行嘅時候咧係冇諗過會做 MC 㗎嚇，咁所以真係好多謝 On Stage， 好多謝 Billy 同埋 Donna 啦，俾個機會我咧可以做我人生第一個 annual dinner， 可以發揮我嘅 MC talent。Thank you， 多謝晒 Jessica，Thank you， 多謝晒 On Stage。